소나무 숲과 백사장이 정말 유명한 명사해수욕장입니다. 넓은 주차 공간과 안쪽에 자리 잡고 있는 오늘의 매물, 프라이빗한 분위기까지 가져갈 수 있는 곳입니다. 대지 39평, 건물 16평으로 되어진 매물인데요. 일반 주택 형태이지만 기존의 독채숙소로 운영되던 곳이고요. 그래서 단순히 거주 목적보다는 수익형으로 접근하시는 분들한테도 굉장히 매력적인 구조입니다. 매물은 지금 보이시는 메인 공간을 기준으로 두 곳이 더 있어 총 3개의 공간을 각각 독립적으로 활용이 가능하고 손님 받는 숙소 운영 기준으로도 관리가 수월하게 되어 있는 구조입니다. 그리고 바닷가가 바로 인근에 있기 때문에 세컨하우스로도 사용하시기에 굉장히 좋은 입지이며 현재 내부에 있는 집기류 전부 포함 조건으로 진행되고 있어 실제로 투자하시는 분들 입장에서는 상당히 큰 메리트입니다. 명사해수욕장 도보 접근 가능한 거리, 소나무 숲과 백사장, 그리고 조용한 입지까지 다 갖춘 매물이라서 단순 주택이 아니라 활용도가 확실한 물건입니다. 그럼 현장에서 뵙겠습니다. 오늘 임장 끝!